고린도후서 5장 17절 한 절 보겠습니다. 第二コリント人への手紙5章17節です。 일본어로 읽도록 합니다. 共にお読みいたします。誰でもキリストのうちにあるなら、その人は新しく作られたものです。古いものは過ぎ去って、見よ、すべてが新しくなりました。 구원은 재창조의 역사거든요. 救いというのは再創造の働きです。 이전껏 우리가 불신자 상태로 살던 나 죽었어요. 古いもの、以前未信者状態で住んでいた私たちはもう死にました。 이제 하나님의 자녀가 됐거든요. 今は神様の子供になりまし 그 た。 축복을 누리는 것이 이렇게 구원이고 신앙생활이죠. その祝福を味わうのが救いであって信仰生活です。 근데 우리가 불신자 상태로 굉장히 오랫동안 또 몇십 년 동안 살았었죠. しかし私たちは何十年も未信者状態で生きてきました。 하나님 없는 삶을 사단이 굉장히 각인 뿌리 채집내려는 게 있어요. 神様のない生活でサタンがとても刻印ね体質にされたことがありま 그러면 す。 사단이 할 수 있는 건 한 가지밖에 없어요. だとしたらサタンができるのは一つしかありません。 속이는 거예요. 騙すことです。 끝났는데 終わってるのに 그러니까 속이려고 한번 옵니다. 騙そうとするために、騙すために来ます。 창세기 3장에 진짜 믿나 하고 와서 그냥 와보는 거예요. 漱石三書に本当に信じているのか、その一を騙してみます。 우리를 너무나 잘 알잖아요. 私たちをよく知っているからです。 과거에 자기 집이었거든요. 過去のサタンの家だったからです。 그래서 우리가 이렇게 하나님의 우리에게 주신 축복과 그 말씀을 갖고 자꾸 각인시켜야 돼요. 神様は私たちにくださった祝福と御言葉を持って刻印されなければなりません。 제가 어제 오후 예배 때 그 에베소서를 가지고 묵상 기도하는 거 잠깐 메시지 나눴잖아요. 昨日メッセージで黙想するエペソ人の手紙を持って黙想する祈りについてちょっと分かち合いました。 우리 군임라 목사님 한번 말씀하셨기 때문에 또 김구 목사님 새벽 예배 때 잠깐 하셔서 제가 잠깐 정리했었는데요. 国村牧先生、もうおっしゃったようにこのキング牧先生が想定の時に語られたので私がちょっとまとめましたけれども、 그러니까 네 번째 기도할 때 이렇게 하나님의 말씀을 묵상을 하랬죠. で4つ目の祈りの時に神様の御言葉を黙想しなさいと言い 왜냐하면 ました。 사단과의 영적인 싸움, 마귀와의 관계하고 영적인 싸움이었잖아요. サタンと策略との霊的な戦いをしなければならない 그래서 ということ 우리를 でした。 이렇게 전신갑주로 무장하라 그랬잖아요. 私たちに全ての武具を身につけなさいと言われました。 근데 뭘 하나 잊어버린 것 같은데 기억이 안 나는 거예요. それをなんか話してるのをなんか抜けてるなっていうふうに思ったんですけど、それがなかなか思い浮かびませんでした。 근데 메시지 끝나고 화장실 갔거든요. メッセージが終わってトイレに行きました。 그래서 이제 소변을 보려고 바지를 딱 잡는 순간에 생각이 났어요. 성령께서 역사를 하셨어요. トイレに行って、またその、ズボンを握った瞬間思い出しました。 진리의 허리띠를 빼먹은 거예요. 真理の帯を締めること、それを忘れてしまいました。 아니 옷에 다 입고 바지 내려오면 어떻게 싸우겠어요. で、全部服装を着たとしても、パンツを忘れてしまったらどうなるのでしょうか。 그게 화장실 가서 생각이 납니까? トイレに行ってそれが思い浮かびました。 야, 성령께서 화장실에서 역사하셨네 내가. 精霊がトイレで働いてたなというふうに思いました。 제가 그렇습니다. 私がもうそんなみともな存在で 그래서 す。 우리가 이렇게 묵상하는 시간이 굉장히 중요해요. 私たちは黙想する時間を持つことはとても大事だと思い 그래서 ます。 어제 잠깐 나눴는데요. 昨日も分かち合いましたけれども、 나를 충만하게 하는 묵상이 있어야 돼요. 私を満たす時間を持た 내가 なければな 충만하지 りません。 않으면 이렇게 다 힘들잖아요. 私が満たされなければ全てが辛くなります。 받은 축복을 갖고 충만하게 하면 됩니다. 受けた祝福を持って満たしてください。 우리가 하나님의 형상이고 하늘에 속한 모든 신령한 복 받은 사람이거든요. 私たちはもう天にある全ての霊的な祝福を受けた存在です。 영적인 서밋이시죠. 霊的なサミットです。 그래서 긴 호흡을 가지고 그죠? 이렇게 나를 충만하게 하는 그거 찾아내셔야 돼요. 長く呼吸しながら私を満たすその祝福を見つけ出さなければなりません。 그리고 지금 의식에 집중하는 그 이렇게 묵상을 하면 됩니다. 今の意識に集中する黙想をしてください。 우린 주로 과거나 미래 오지 않은 그런 거에 생각이 잡힐 때가 私は 많거든요. 主に過去や未来、まだ来ていないものに集中がとらわれる時があります。 하나님은 지금 세계보고마라는 하나님의 경륜 속에 경륜을 가지고
하나님은 오늘 예정된 시간표거든요. 神様が世界福音化というその実現をもって今ご計画されたのです。 하나님 지금도 그것 때문에 모든 걸 움직이고 있거든요. 神様はそれのために全てを動かしていま 그러니까 す。 그 속에 내가 있는 오늘을 집중하면 됩니다. その中にいる私、今日を集中してください。 그리고 세 번째는 질문하시라 그랬어요. それ3つ目は質問をしてください。 주를 기쁘시게 할 게 무엇인가 질문하라 그랬잖아요. 主に喜ばれることは何であるかを質問してみてください。 그리고 이렇게 나를 책망하라 그랬는데요. そして私を責めなさいと言われました。 그 얘기는 내가 빛을 집중하고 누리고 있으면은요. それで私が光に集中していると、 내게 어둠에 붙잡혀 있던 이런 것들이 드러나게 되겠어요. 私がもう暗闇にとらわれたそういうものが何であるかが分かるようになります。 사단이 나를 중독시켰다든가 サタンが私を中毒させたものだったりと 내가 か、 불신자의 상태로 살던 그 각인뿔이 체질됐던 거라든가 以前未信者状態で生きていた刻印で体質になっているもの 우리가 とか、 구습 같은 게 있잖아요. 古いものを習慣があるからです。 그런 걸 마귀가 틈을 타거든요. それに、悪魔は機会を持って入ってきます。 그래서 우리가 주를 기뻐하실 게 무엇인가 질문해 보고요. その時に主に喜ばれることが何であるかを聞いてみてください。 우리 렘넌트들은 하나님께 질문하시면 됩니다. レムナントたちは神様の御前に質問してください。 하나님이 나를 위해 준비한 달란트가 있다니까요. 神様が私のために備えられたタラントがありま 그리고 す。 네 번째는 하나님의 성령의 검 하나님의 말씀을 가지라 그랬잖아요. そして4つ目は神様の聖霊、御霊の剣、その神様の御言葉を持ちなさいということで 결국 す。 하나님의 말씀이 우리 속에 있어야 돼요. 結局神様の御言葉を持っていなければなりま 말씀이 せん。 아니면 절대로 사단의 관계를 우리가 잘 몰라요. 御言葉でなければサタンの策略が何であるかを見分けることができません。 하나님의 말씀이 우리를 치유할 능력이 있다니까요. 神様の御言葉には私たちを癒す力を持っています。 그래서 우리가 왜 구원 받았는데 내게 참 잘 안 누려지나 이럴 때 많잖아요. 私たちはおそらく救われているのにまだ神様を味わえない時があると思います。 우리의 마음에 다른 것들이 각인돼서 그렇거든요. 私たちの心に他のものが刻印されているからだと思います。 우리 마음이 어디냐? 뇌에 있다 그랬어요. 私たちの心っていうのは脳にあります。 여기에 영혼도 있겠죠. そこには魂もあります。 이게 각인된 게 바깥으로 나오잖아요. 刻印されたものが出てきます。 이게 생각으로 나오고 또 말로 나오고 육체도 나올 수 있고요. 考えとして言葉としてまだ肉体的にも出てくると思います。 근데 마귀가 이전에 우리를 불신자 상태로 여기를 막 각인시켜놨어요. 以前サタンがその未信者状態として私たちの脳を刻印させました。 거의 상처죠. ほぼ傷を持って刻印させ 우리가 ました。 육체도 상처가 있으면 아프잖아요. 肉体にも傷があるとしたらとても痛い 내 です。 마음에 상처가 있으면 그게 미움으로 분노로 이렇게 나타나거든요. 心に傷を持っていればそれが外に、嫌味として、そして、怒りとして出てきます。 그걸 어떻게 바꿉니까? これをどのように変えることができるのでしょ 여기다 うか。 하나님의 말씀을 자꾸 집어넣는 거예요. ここに神様の御言葉を続けて入れるということです。 그래서 우리가 말씀을 가지고 묵상하는 시간이 굉장히 중요하거든요. そのため、御言葉を持って黙想する時間というのはとても重要です。 그래서 이건 다 내두고요. それをすべて置いといて、 우리가 하나님의 말씀을 가지고 자꾸 각인시키고 뿌리 내리고 체질되면 됩니다. 神様を御言葉で刻印させ、根を下ろし、そして体質になればいいのです。 그래서 이 시간에 두 가지를 할 건데요. この時間、2つのことをしたいと思います。 구원받은 상태와 축복을 갖고 묵상하시면 되고요. 救われた状態と祝福を持って黙想してください。 이걸 누리고 있으면 하나님이 나를 통해서 세상 살리는 방법 성경적으로 これを味わっているとき、神様が私を通して世の中を生かす方法、聖書的な方法です。 마태복음 28장 16절에서 20절이고요. マタイの福音書28章に16節から20節です。 구원받은 상태를 가장 잘 설명한 게 고린도서 3장 16절이에요. 救われた人の状態を一番よく説明されたのが第一コリント人の手紙3章16節です。 구원받았다는 얘기는 하나님의 자녀가 된 거죠. 救われたっていうことは神様の子供になったっていうことです。 그래서 우리가 구원받았다. 모든 문제 끝난 거예요. 救われたっていうのは全ての問題が終わったっていうことです。 그게 에베소서 2장 1절에서 7절이죠. それがエペソ人の手紙2章1節から7節です。 우리가 에베소 2장 1절에 죄와 허물로 죽었었어요. 私たちは以前エペソ人の手紙2章1節に罪過と、罪の中で死んでいたものでした。 원죄, 조상죄, 자범죄 現在先祖の罪、そして自ら犯した罪、 죽은 영이었다니까요. 死んだ霊でした。
근데 예수 믿는 그 순간 하나님이 우리의 모든 죄를 담당하셨어요. イエス様を信じるその瞬間、神様が全ての問題を担ってくださいまし 죄 た。 문제 끝났어요. 罪の問題は終わりまし 죄 た。 때문에 받을 게 하나도 없어요. 罪のゆえに受けるものは何一つありません。 근데 현재 문제 에베소 2장 2절에 보니까 공중권세 잡은 자 사단의 자녀였잖아요. 以前、エペソ人の手紙2章2節を見てみると、空中の権威を持つ支配者サタンに囚われていました。 이제 귀신 안 섬겨도 돼요. 今はその悪霊を拝まなくてもいいのです。 이제 우리는 하나님의 자녀가 됐고요. 今は私たちはもう神様の子供になりました。 귀신이 길 권세를 줬어요. 悪霊に打ち勝つ権威が与えられています。 하나님의 자녀가 되는 권세를 줬다 그랬잖아요. 神様の子供となる特権が与えられています。 지금 문제 어떻게 하면 돼요? 今は何をすればいいのでしょうか。 하나님이 내 안에 임마누엘 하고 계시다니까요. 神様がもうすでに私の中でインマヌエルされています。 그걸 누리는 게 다예요. それを味わうのが全てです。 미래 문제는요. 未来の問題は 에베소서 2장 6절에 보니까 하늘에 앉히시니 エペソ人の手紙2章6節を見てみると、天のところに座らせてくださいました。 예수 믿는 그 즉시 우리의 신분이 우리의 배경이 하나님 나라예요. イエス様を信じるその瞬間、私たちの身分、背景が神の国になりました。 천국에 우리의 이름이 올라가 있어요. 天国に私の名はもう刻まれています。 그리고 뭡니까? 사는 날 동안에도 보좌가 우리의 배경이에요. 生きている間も御座が私たちの背景です。 미래 문제 끝난 거죠. 未来の問題は終わっています。 그래서 이제 에베소 2장 7절 보니까 오는 여러 세대에 하나님 우리에게 증거를 주실 것입니다. そして、エペソ人の手紙2章7節を見てみると、これから来る、世々において私たちに恵みをくださいます。 그리고 구원받았다는 얘기는 고린도서 3장 16절에 우리 육체 안에 영이 바뀐 거예요. 救われたということは、第一コリント人の3章16節に私たちの中の霊が変わりました。 전에는 귀신의 집이었는데요. 以前は悪霊の家だったのです。 하나님의 집 성전이 됐어요. しかし、神の家、神殿になりました。 하나님의 집을 누가 어떻게 하겠어요? 神の家を害することはできません。 요한복음 14장 16절에 보혜사 성령이 영원토록 함께 한다고요. ヨハネの福音書14章16節って見てみると、助け主の御霊が永遠にいつまでも 우리를 私たちと共におられま 보호하시고 す。 은혜 주시고 가르치시는 성령 하나님께서 영원토록 함께 하는 것입니다. 私たちを教えてくださる、見守ってくださる御霊の聖霊が私たちの永遠にいつまでも共におられます。 그래서 확신하셔야 돼요. それを確信してください。 마귀가 우리를 어떻게는 못하는데요. 悪魔が私たちを害することはできません。 마귀의 직업이 뭐냐면 속이는 자예요. しかし悪魔というのは偽り者です。 뭘 속입니까? 何を騙しますか？ 하나님의 말씀을 속이는 거예요. 神様の御言葉を持って、を騙します。 그래서 베드로전서 5장 7절, 8절, 9절 나오잖아요. 第一ペテロ人の手紙5章7節から9節を見てみると出てきます。 우리 염려하는 그 불신앙을 가지고 싹 들어오는 거예요. 私たちの思い煩い、不信仰を持って入ってきます。 우리 불신자 상태에서 빠져나왔는데 그 부분을 갖고 우리를 아니까 구습을 갖고 속인다니까요. 未信者の状態からもうすでに抜け出しているのに、私たちも昔のことをよくしているため騙します。 이전 것은 지나갔으니 새 것이 됐다니까요. 古いものは過ぎ去って、もうすべてが新しくなり 옛사람 ました。 죽었다고요. 古いもの以前の私はもう死にました。 근데 뭡니까? 우리를 우는 사자와 같이 두루다니며 다 삼킬 자를 찾는 거예요. しかし、悪魔は吠えたける獅子のように私たちを騙そうとしています。 우는 사자가 두려워 보이게 오잖아요. 吠えたける獅子がとても怖い存在に見えるかもしれません。 무서운 모습으로 오잖아요. とても恐ろしい存在として現れるかもしれ 그러니까 ません。 마귀가 우리에게 주는 게 딱 두려움을 갖다 줘요. 恐れを持って悪魔が持って私たちに来ます。ところに来ま 하나님의 す。 말씀이 안 믿어지도록. 神様の御言葉が信じられ 그래서 ないようにさせ 어떻게 ます。 마귀를 대적하라 그랬냐면요. どのように悪魔に立ち向かうかっていう書かれてあるかというと、 9절에 너희는 믿음을 굳건하게 하여 마귀를 대적하라 9 그랬어요. 節に固く信仰に立ってこの悪魔に立ち向かなさいと言 믿음의 わ 근거를 れてい 어디에 ます。 둬야 돼요? 信仰の根拠はどこに置かなければならないのでしょうか。 하나님의 말씀을 확신하는 거예요. 神様の御言葉を確信するのです。 그래서 첫 번에 구원의 확신인데요. 救いの確信です。 요한일서 5장 11절 13절이죠. 第一ヨハネ5章11節から13節です。 내가 구원받을 확신의 근거를 어디에 두냐 하면 그리스도가 믿어지느냐 안 믿어지냐고요. 私たちの救いの根拠はキリストが信じられるかっていうことです。 아들이 있는 자에게는 생명이 있고 아들이 없는 자에게는 생명이 없다고요. 御子を持つ者は命を持っている。神の御子を持たない者は命を持っていません。 그리고 기도 응답의 확신이에요. そして祈りの答えの確信 내가 です。 하나님의 자녀가 맞다면 무엇인지 구하라 그러면 시행하리라. 私が神様の子供であるためな
ある、その神様の子供があるのが正しいのであれば、何が私を求めるなら私がそれをしましょうって言われました。 언약을 붙잡고 기도하라고요. 契約を握って祈ってください。 그리고 세 번째로 인도의 확신이에요. そして三つ目、導きの確信です。 구원받은 나를 하나님의 천국 갈 때까지 인도하십니다. 救われた私を神様が天国に行くまで私たちを導いてくださいます。 말씀으로 인도하세요. 御言葉で導いてくだ 이게 さいます。 하나님의 인도인지 어떻게 알 수 これが 있어요? 神様の導きなのかをどのように知ることができる 내가 のでしょ 너에게 うか。 평안을 주노니 이는 세상에 주는 것 같지 아니하노라. 私があなたに平安を渡します。これは私があなたに与えるのは世が与えるのとは違います。 너희는 마음에 근심하지 말라. あなたは思い患ってはいけません。 하나님의 말씀이 생각날 때 우리에게 참된 안식이 맞거든요. 神様の御言葉が思い浮かぶとき私たちに誠の安息が来ます。 그래서 범사의 그를 인정하면 됩니다. 常に神を認めればいいので 뭐 す。 좋은 거는 육신으로 보면 좋은 거는 하나님의 인도고 肉体的に良いものは神様の導きであって、 좀 시달리고 이러는 건 하나님의 인도 마귀의 역사고 ちょっと悩み苦しんだりするときはそれは悪霊の働きだったりと 그렇지 않아요. か、そうではありません。 범사의 그를 인정하라 그랬거든요. すべてのところにおいて彼を認めなさい。 하나님이 허락하지 않으면 참새 한 마리도 안 떨어진다 그랬어요. 神様が許されなければ、スズメ一匹も地に落ちることはありません。 하나님은 언제나 우리에게 좋은 것을 주십니다. 神様はいつも私たちに良いものをくださいます。 그리고 사죄의 확신입니다. そして罪の許しの確信です。 요한일서 1장 9절인데요. ヨハネの福音書、第一ヨハネのヨハネ一章9節です。 우리가 이렇게 예수 믿고도 죄 짓게 되면 사단이 우리 죄책감을 갖고 잡거든요. イエス様を信じてもし罪を犯した時にはサタンが罪悪感を持って攻めてきます。 착한 사람일수록 더 이렇게 마귀가 역사하죠. 良い人であればあるほどその悪霊が働きます。 왜냐하면 죄책감을 더 갖다 なぜ 준다니까요. ならより罪悪感を持って来るからです。 예수 믿고 나서 죄가 그럼 뭐라 그래요? イエス様を信じてからその罪は何でしょうか。 죄라하면 저희가 나를 믿지 아니하며 그랬거든요. 罪というのは神様を信じないことです。 불신앙이 죄라고요. 不信仰が罪なので 하나님의 す。 말씀을 안 믿어. 神様の御言葉を信じない。 너는 あ 하나님의 자녀다. なたは神様の子供であ 내가 る。 너를 용서했다. 私があなたを許している。 그래도 그렇지. だとしたとしても 그게 죄가라고요. それが罪 그게 です。 마귀가 주는 それ 생각이거든요. が悪魔からの考えです。 하나님의 말씀을 확신하지 않는 게 죄라니까요. 神様の御言葉を確信しないこと 그걸 が罪 마귀가 です。 틈탄다고요. それをもって悪魔が入ってきます。 그리고 승리의 확신입니다. そして勝利の確信です。 고린도전서 10장 13절이죠. 第一コリント人の手紙10章13節です。 우리에게 많은 시험이 오는 것 같습니까? 様々な試練があるかのように見えます。 감당할 만한 시험 받기는 하나님이 허락지 않는다 그랬고요. 耐えられるような試練だけを神様が許して、 피할 길도 열어주신다 그랬어요. 脱出の道も備えてくださいます。 어떤 일이 있어도 그리스도 안에 있는 하나님의 사랑에서 끊어갈 자가 없다고요. どんなことがあっても神の愛から引き離すものはありません。 이게 구원의 확신을 이렇게 가지시기 바랍니다. 確信をすることを願います。 구원은 모든 문제 끝난 거예요. 救いはすべての問題の終わりです。 예수님이 그러셨잖아요. イエス様が言われました。 모든 문제 끝냈다. すべての問題を終わらした。 덜 끝났다. まだ終わってない。っ 그게 마귀 ていう 생각이에요. のは悪魔の考えです。 마귀가 너 지금 현재 문제 있잖아. 悪魔がいつもあなたは現在問題を持ってるでしょっていうふうに騙します。しかしそれから抜け出しています。 그럼 과거에 내가 당했던 그런 일들은요? 過去に私がされたことっていうのは、 그 사역의 방향이에요. それが刺激の方向になります。 증거 주셔서 증인되게 하겠다 그랬잖아요. 証もくださって証人となりますと言われました。 근데 우리가 복음의 각인뿌리 체질이 안 되면 마귀가 어쨌든 그걸 갖고 올무를 갖고 우리를 속이는 틈이라니까요. そして私たちが福音にね、刻印ね、体質にならなければ、それ、悪魔がいつもそれを穴として持って騙します。 복음에 우리가 각인되면 그 일에 증인된다 그랬어요. 福音に刻印されると、そのことに証人となります。 나만 겪는 줄 알았더니 이 세상의 문제가 그 시대의 문제라. 私だけの問題だと思っていたんですけど、それがこの時代の問題、この世の中の問題なので 그 す。 구원받은 축복은 뭡니까? 救われた者の祝福とは何でしょうか。 신분이 바뀐 거예요. 身分が変わりました。 내가 하나님의 자녀가 된 거예요. 私が神様の子供になりました。 자녀면 끝난 子 거죠. 供っていうことは全てが終わったって 내 いうことです。 신분이 복의 근원이라니까요. 私たちの身分が祝福の源です。 누가 너를 축복하면 내가 축복하고 누가 저주하면 내가 그를 저주하겠다. 誰があなたを祝福するのは私が祝福する。そしてあなたを呪うならば私はその人を呪う。 내가 상속자예요. 私が相続人です。
아버지께 내 거잖아요. 父のものが私のものです。 일본 땅은 하나님이 내가 사는 지역은 내게 주었다니까요. 日本、この土地を、私が住んでいるこの土地を神様がもう与えられています。 이 유업을 근데 어떻게 받은 게 뭔지 잘 모르잖아요. しかし、相続財産が何であるかよくわかりません。 차라리 돈을 갖다가 그냥 어마어마하게 줬다. 그러면 이렇게 할 텐데. お金をもらったとしたら、とても嬉しくなると思いますが、 축복을 돈을 준 게 아니라 말씀을 줬어. 祝福をお金じゃなくて、御言葉でくださいました。 이거 감이 좀 멀어. それでピンとこないっていうことです、 아버지 ね。 이런 거 말고요. 다른 거 주세요. もう父なる神様にこれじゃなくて他のものをくださいって言うと思いま 아브라함이 す。 그러다 한 25년 걸렸잖아요. アブラハムがこれで25年もかかりました。 하나님은 우리에게 어마어마한 축복을 다 줬다니까요. 神様は私たちにものすごい祝福をすべてくださいま 그래서 した。 이 축복을 가지고 하나님이 알 수 있도록 우리를 측량할 수 없는 방법으로 인도하고 계십니다. 神様はこのことを祝福を分かるよう、理解することができるように計りしきれない方法を通して私たちを導いてく 그러니까 だ 내 さいます。 생각과 하나님 생각은 달라요. 私の考えと神様の考えは違います。 그래서 내게 진짜 필요한 거는 성령 충만이에요. 私に誠に必要なのは聖霊の満たしです。 성령 충만하면 믿음이 충만해져요. 聖霊に満たされると信仰が満たされます。 말씀이 믿어진다니까요. 御言葉が信じられます。 내 미래가 이렇게 될 게 믿어져요. 私たちの未来がこうなるということが信じるこ 그리고 とができます。 우리에게 하나님의 권세를 주셨습니다. そして神様が私たちに権威をくださいました。 어떤 권세를 ど 주셨냐면요. のような権威が与えられたかという 주의 と、 천사를 보내신대요. 主の御使いを使わせてくださいます。 우리가 예수 이름으로 기도하는데 하나님이 주의 천사를 보내서 금향로에 우리의 기도 제목을 갖다가 오르락 내려간다니까요. 私たちが主の皆で祈るとき、主の御使いが金を香炉を持って主の祭壇に持っていきます。 구원을 후사를 섬기라고 보내심이 아니냐. 使えるため使わせたのではありませんか？ 그래 우리에게 그죠? 흑암을 결박할 권세를 주셨습니다. そして暗闇の打ち砕く権威が与えられています。 우리 가정에 강한 자가 마귀가 주인이란 말이에요. 私たちの家庭で強い人が主人になりま 그럼 した。 내쫓아야 돼요. それを追い出さなければなりませ 그게 ん。 말씀 운동하는 거예요. それが御言葉運動をするというこ 내가 とです。 주인이다. 주인집 자녀가 왔다. 私が主人である主人の子供が来たというこ 그럼 とです。 마귀가 나가야 そ 된다니까요. れすると悪魔が出ていくしかありません。 강한 자를 결박할 권세를 내게 줬다니까요. 強い人を、打ち砕く権威が縛う権威が私に与えられています。 누가복음 10장 19절에 원수의 모든 능력을 제어할 권세도 줬어요. ルカの福音書10章19節に悪霊をすべて追い出す権威を、力に打ち勝つ権威を授けたので 우리의 す。 배경이 보좌가 우리의 배경입니다. 御座が私たちの背景です。 그래서 하나님 보좌가 있고요. 神様の御座があり 주의 ます。 천만 천사가 있다니까요. 主の無数の御使いがあります。 그 우편에 하나님의 아들이 있다니까요. その右の座に神の御子がおられます。 이 천국이 우리의 배경이잖아요. 天国が私たちの背 그리고 景です。 하나님은 우리에게 유업을 주셨어요. そして神様が私たちに相続財産をくださいました。 마태복음 28장 16절 20절에 세계복음화의 비전을 우리에게 유업을 주셨다니까요. マタイの福音書28章16節に、16節から20節、世界福音化の相続財産を 그걸 残してくださいまし 이 た。 축복을 이렇게 주셨어요 우리에게. その祝福を私たちにくださいました。 그럼 이거를 우리가 누려야 되잖아요. これを味わえなければなりません。 이걸 안 누리면 얼마나 이렇게 손해입니까? 味わえないととても損をしてしまいます。 이거 충분한 축복이거든요. それ完全な祝福です。 이걸 어디서 누립니까? どこで味わうことができる 그래서 ので 하나님 しょ 이 うか。 축복을 누리는 우리를 통해서 하나님의 미션을 주셨어요. この祝福を味わう私たちを通して神様がミッションをくださいました。 일본을 살리겠다. 日本を生かす。 그 하나님 우리에게 주신 これ 유업이라니까요. は神様が私たちに与えられた、相続財産です。 그래서 하나님이 너희는 이랬잖아요. そして神様、あなた方はと言われ 하나님은 ました。 나를 일꾼으로 부르셨어요. 神様が私たちを働き人として召されました。 일꾼의 증거가 뭡니까? 働き人の証とは何でし 이 ょうか？ 비밀을 알고 누리는 사람이 この 일꾼이에요. 奥義を知って味わうものが働き人です。 그러면 이 사람이 가서 이랬잖아요. そして行ってと言われました。 현장이에요. 現場です。 이게 우리가 가정일 수도 있고요. その現場は家庭でもあります。 직장, 職場、 학교. 学校。 내가 이 비밀을 누리는 내가 가는 모든 것이 현장화가 되는 거예요. 私がこの奥義を
味わう私が行くそうすべてのところが現場化になるということです。 전에는 그냥 뭐 직장 가서 시달리고 학교 가서 힘들고 막 以 이랬는데 前はもう職場や学校に行ってとても悩み苦しんでいたんですけれど 내가 も、 사는 지역에 별로 관심도 私が 없었는데 住んでいた地域にもあんまり興味がなかったんですけれども、 복음을 받고 보니까 하나님 내게 주신 유업이라 福音を受けてみたら、その私にくださったその現場が、その地域相続財産だったのです。 우리 아버지 거예요. 私の父のものでした。 내가 자녀예요. 私がその子供です。 그러면 자녀가 보는 눈은 そして子 다르잖아요. 供が見る目とは違うと思います。 내 땅에 누가 오늘 무슨 일이 있었지? 私の土地に何があったんだろ 내가 이렇게 우리 아버지 그 가게에 무슨 일이 있지? う。父の店に何が起きたんだろう。 그러니까 모든 게 현장화로 보이는 거예요. すべてが現場化として見えるようになります。 그러니까 전에는 그냥 갔는데 어느 날 그럼 저 집에 자료를 한번 줄까? で以前は普通に通っていったんですけど、いや、今日はもうあの店に資料を渡そうかなっていうふうに思っており 얘기를 ました。 들어보니까 저 집에 정신 문제가 있는 아이가 있어. ある家庭には精神病気を抱えている子供がいるっていう話を聞いた。 내가 약이 있잖아요. 私は薬を持っています。 그러면 그냥 슈퍼에 가다가 저 집에 자료 하나 줄까? で、生きてる時、もうスーパーとか行ってる時に、あの家にちょっと寄って資料でも渡そうかなってい 그 うふうに思 생각이 います。 바뀌는 考え 거잖아요. が変わります。 모든 게 뭡니까? 현장화가 된다니까요. すべてが現場化になります。 우리가 전도하러 뭐 어디를 간다. 私たちが伝道するためにどこに行くと 뭐 か、 캠프를 하러 キ 간다. ャンプをしに行くと 그건 か、 다른 얘기예요. それはまた異なる話です。 내 삶을 두고 움직여지는 모든 것이 현장화가 되는 거예요. 私の生活を置いてやるすべてのことが現場化になるということで 내가 す。 전도자니까. 私が伝道者であるからです。 뭡니까? 이게 사기꾼은 모든 게 사기로 보여, 사기치는 걸로 보여요. 詐欺師はすべての物事が詐欺をするためのものに見えます。 게임 중독자는요, 모든 게 게임으로 보여요. ゲーム中毒者はゲームするために、すべてがゲームに見えます。 머릿속에 맨날 게임 생각만 나요. 頭の中にすべてゲームのばっかり考えると。 알코올 중독자는요, 누가 뭐라도 알코올을 그렇게 숨겨요. アルコール中毒は誰が何と言ってもアルコールをもう常に考えます。 우리가 하나님의 자녀고 전도자잖아요. 私は神様の子供であって伝道者です。 그럼 현장 보는 눈들이 바뀌어진다니까요. そうすると現場を見る目が変わります。 저 사람이 나한테 시비를 걸어. ある人が私になんかこう 저게 話してくると 전도 받으려나? 伝道されるかの人なのかなっていうふう 이렇게 に思います。その 보여진다니까요. ように見え 그걸 ます。 현장화라 그래요. それを現場化と言います。 그러면 뭘 준비하게 되잖아요. すると何かを準備するようになります。 시간표를 우리가 なぜなら 모르니까. 時刻表わからないからです。 그러니까 전도지 갖다 하나 이렇게 줘보는 伝 거예요. 道資料を渡したりとか。 왜냐하면 그 사람이 구원받을 사람이 우리 잘 모르잖아요. その人が救われる人であるかは私たちは知りません。 근데 하나님의 세계복음화의 경륜은 그냥 하나님의 경륜은 세계복음화거든요. しかし神様の経輪、実現は世界福音化です。 그것 때문에 모든 게 움직여지고 있단 そのため 말이에요. 全てが動いています 그리고 。 하나님 그 속에 우리를 불렀단 말이에요. 일꾼으로. 神様がその中で私たちを働き人として召されま 그렇게 した。 이렇게 만나지는 사람들이 있다니까요. このような、こうして出会いがあります。 하나님 내 삶을 두고 준비해 놓은 사람들이 있어요. 神様が私の人生を置いて備えられた人がい 그게 ます。 아까 얘기한 불신자, 기존 신자, 갈급한 자 이런 사람이 それが 있다니까요. 未信者、既存の信者、そして上乾いたもののような人がいます。 그래서 제자를 삼아 이랬잖아요. 弟子としなさいと言われまし 제자인지 た。 어떻게 알아요? 弟子っていうのかは弟子が誰なのかはわかりません。 그래서 우리가 다락방 문을 열고 있는 거예요. そのためタラパンをしているのです。 내가 있는 곳에서 내가 다락방 문을 열고 있는 거예요. 私がいるところでタラパンをしているのです。 시간과 장소를 정해서 時間と場所を決めて、 내가 뭡니까? 이 힘을 누리고 있는 この 거예요. 力を味わっているのです。 그럼 다락방의 키가 뭐예요? タラパンの鍵は何でしょうか？ 제일 먼저 영접이에요. 一番最初、受け入れをすることです。 그럼 영이 바뀌어야 되잖아요. 霊が変わらなければなりません。 죽은 남에다 물 주면 되겠습니까? 死んだ木に水を注いで、水をやってはいけま 그 せん。 다음에 가르칠 게 기도 운동이에요. そして教えなければならないことが祈りです。 암 환자라든가 정신문제자든가 이런 사람들이 있잖아요. 癌を患っていたり、精神病気を患っている人がいると思います。
병 고치는 게 답이 아니고요. 病気を治ることが、答えではありません。 영이 바뀌어야 돼요. 霊が変わらなければなりません。 영이 바뀌고 그 이름으로 기도해보라 이렇게 기도를 가르쳐줘야 돼요. 霊が変わった後に、その皆で祈ってみなさいというふうに教えてあげなければ 그리고 なりま 우리가 せん。 메시지 줘야 되잖아요. そして私たちがメッセージをあげなければなり 지금 ません。 기초 메시지 6가지가 답니다. この基礎メッセージ、6つのメッセージが全てです。 그러니까 평신도들이 이게 좀 어려울 수 있단 一 말이에요. 般信徒の方々はこのメッセージがちょっと難しいかもしれ 그래서 ません。 복음 편지 한 장 들고 가는 거예요. だとしたら福音の手紙を1枚持っていきます。 읽어줄 수는 있잖아요. 우리가. 読んであげることはできると思います。 그거 가지고 한 장 가는 거예요. それを1枚持って現場に行くっていうことです。 그래 보면 여기에 분명히 하나님이 말씀에 끌려오는 사람이 있어요. 반응 보이는 そ 사람이 う必 있어요. ずその御言葉に反応する人がいます。 그리스도 얘기하는데 반응 보이는 사람이 キリストを 있다니까요. 述べ伝えるときに反応する人がいます。 그게 제자예요. その人が弟子です。 그러면 뭐라고요? 그 사람에게 세례를 주고 이랬잖아요. その人にバプテスマを授けと言われました。 또 세례를 주고 バプテスマを授け、 교회화하는 거예요. 教会化するっていうことです。 그리고 교회화하고 훈련 속에 듣는 거예요. それ訓練の中を受けるように、 그래서 재생산 만드는 거예요. そして再生産することです。 재생산은 뭐냐? 또 다른 너희 은인이 되는 거예요. 再生産っていうのはまたあなた方になるようにっていう 이게 ことです。 전 일본 지역에 깔리는 게 성경적인 전도 これ 방법입니다. が全日本全地域に敷かれるっていうことが聖書的な伝道方法です。 이런 사람들이 많이 깔리는 거예요. このような人々が全地域に敷かれ 그러니까 るってい 제일 うことです。 먼저 내가 있는 곳에서 내가 하나님과 함께하는 개인 다락방을 만드시면 됩니다. そのため一番最初に神様と私がいるここで個人のタラッパンを開くっていうこと 그러면 です。 사람들이 이제 이렇게 하나님을 붙여주면 또 뭐 지역에서도 하고요. そして神様が人を送ってくださればその時にまた地域でやって 또 くだ 뭐 さい。 학교에서도 そして 하고요. 学校でやるっていうことです。 직장에서도 職 하고요. 場でもやるようになり 전혀 ます。 표시 안 내고 하는 됩니다. それをもう出しゃばることなくただただやってください。 하나님 모든 것 중심으로 하나님 그렇게 움직일 줄 믿습니다. 神様がそれを中心に全てを動かしていることを私は信じま 하나님 す。 아버지 은혜를 감사합니다. 神様恵みを感謝をいたします。 우리를 구원받은 자의 축복을 가지고 세상을 살릴 수 있도록 하나님 우리에게 힘을 주실 줄 믿습니다. 救われた者の祝福を持って世の中を生かすように神様が私たちに力をくださることを願います。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆でお祈りいたします。 아멘.